కొంతమందికి రాత్రిపూట నిద్రలో పళ్ళు కొరికే అలవాటు ఉంటుంది. దీన్ని బ్రక్సిజం అని అంటారు. ఈ బ్రక్సిజం అనేది ముఖ్యంగా స్ట్రెస్ రిలేటెడ్ లేదంట ఏదన్నా యాంటీసైకోటిక్ డ్రగ్స్ వాడడము, లేదంటే జనరలైజ్డ్ సిస్టమాటిక్ ప్రాబ్లమ్స్ ఏమైనా ఉన్నప్పుడు మెడిసిన్ ఏసుకున్నప్పుడు యాంగ్జైటీ, స్ట్రెస్ లెవెల్స్ ఎక్కువైనప్పుడు ఈ బ్రక్సిజం అనే హ్యాబిట్ అనేది వస్తుంది. ఈ పళ్ళు కొరకడం వల్ల ఏమైతుంది? పైన ఉన్న ఎనామిల్ లేయర్ అంతా కూడా ఎళ్ళిపోయి డెంటిన్ అనేది ఎక్స్‌పోజ్ అవుతుంది. మనకు 3 లేయర్‌లుంటాయి. ఒకటి ఎనామిల్, 2 డెంటిన్, 3 పల్పు. ఎనామిల్ అనేది అరిగిపోవడం వల్ల ఏమవుతుంది? డెంటిన్ అనేది ఎక్స్‌పోజ్ అవుతుంది. డెంటిన్ ఎక్స్‌పోజ్ అయితే ఏమవుతుంది? హైపర్ సెన్సిటివిటీ అంటే ఏ పదార్థాలు తీసుకున్నా కూడా బాగా లాగడం అనేది జరుగుతుంది. ఆ తర్వాత ఏదన్నా లిక్విడ్స్ తాగినా గూడా బాగా అనేది సెన్సిటివిటీ అనేది ఇంప్రూవ్ అయితుందన్నట్టు. బ్రక్సిజం అనేది.